기침이나 재채기를 세게 하고 나면 머리가 얼얼한 경험이 한 번쯤 있을 거야. 그런데 기침한다고 뇌압이 진짜 올라갈까? 이에 관한 흥미로운 연구가 있어. 평균 나이 29.5세의 여성 15명의 두개 내 압력을 측정했어. 기침을 했을 때 뇌압이 어디까지 올라가는지도 측정했는데 14.9에서 66.7까지 상승했어. 무려 4.5배나 상승한 거지. 하지만 너무 걱정하지는 마. 두개 뇌압의 완충 능력에 의해서 우리 몸이 뇌압 상승을 조절하거든. 뇌압이 상승한 상태로 1에서 2초밖에 안 되고 뇌는 정맥 배출, CSF 분산, 혈류 조절 같은 완충 능력으로 압력이 곧 바로 정상화돼. 하지만 뇌종양, 뇌동맥류, 뇌부종 환자들의 경우에는 뇌압 상승에 취약할 수 있기 때문에 주의해야겠지.